아무것도 갖고 싶은 게 없죠. 뭐 굳이 가지기도 싫고 너무 이렇게 막 넘치게 가져서 그래. 한 번 봐 볼까? 너 청약은 넣었어? 아직 없습니다. 스마트! 웃지 마. 웃으면 해고야. 심하게 죄송해. 확 보면 보이거든요. 연애 초짜에다가. 유머도 없지. 센스도 없지. 그러니까 연애를 못하지. 왜 눈물이 나지? 내가 제일 싫어하는 게 그거야. 오 그러시구나. 그쪽은 죽었다 깨도 내 스타일 아니라고. 나랑 같이 저녁 먹을래요? 싫은데요?